Philippians chapter 2. Ἐτὴς οὖν παράκλησις ἐν Χριστῷ, ἐτὴ παραμυθίαν ἀγάπης, ἐτὴς κοινωνίαν πνεύματος, ἐτὴς σπλάγχνα καὶ ὀκτηρμοί. Πληρώσατε μου τὴν χαράν, ἵνα ταῦτα φρανῆτε, τὴν αὐτὴν ἀγάπην ἔχοντες, σύμψυχοι, ταῖν φρανοῦντες, μηδὲν κατ᾽ ἐρυθείαν, μηδὲ κατὰ κιναδοξίαν, ἀλλὰ ταπεινὰ φροσοῦναι ἀλλήλους ἡγούμενοι ὑπερέχοντας ἑαυτῶν, μετὰ ἑαυτῶν ἕκαστος σκαποῦντες, ἀλλὰ καὶ τὰ ἑτέρων ἕκαστοι. Τοῦτο φρονεῖτε ἐν ὑμῖν, ὃ καὶ ἐν Χριστῷ Ἰησοῦ, ὃς ἐν μορφῇ Θεοῦ ὑπάρχων οὐκ ἁρπαγμὸν ἡγήσατο τὰ ἕνα ἴσα Θεῷ, ἀλλὰ ἑαυτὸν ἐκείνωσεν, μορφὴν δούλου λαβών, ἐν ὁμοιώματι ἀνθρώπων γινόμενος. Καὶ σχήματι ἱρεθὴς ὡς ἄνθρωπος, ἐταπείνωσεν ἑαυτόν, γινόμενος ὑπήκοος μέχρι θανάτου, θανάτου δὲ σταυροῦ. Διὰ καὶ ὁ Θεὸς αὐτὸν ὑπερύψωσεν καὶ ἐχαρίσατο αὐτῷ τὸ ὄνομα τὸ ὑπὲρ πᾶν ὄνομα, ἵνα ἐν τῷ ὀνόματι Ἰησοῦ πᾶν γάνυ κάμψῃ, ἐπουρανίων καὶ ἐπιγέων καὶ καταχθενίων, καὶ πᾶσα γλῶσσα ἐξομολογήσῃ τοι ὅτι Κύριος Ἰησοῦς Χριστός, εἰς δόξαν Θεοῦ Πατρός. Ὥστε, ἀγαπητοί μου, καθὼς πάντοτε ὑπηκούσατε, μὴ ὡς ἐν τῇ παρουσίᾳ μου μόνον, ἀλλὰ νοῦν πολλῷ μᾶλλον ἐν τῇ ἀπουσίᾳ μου, μετὰ φόβου καὶ τρόμου τὴν ἑαυτῶν σωτηρίαν κατεργάζεσθε. Θεὸς γάρ ἐστιν ὁ ἐνεργῶν ἐν ὑμῖν καὶ τὸ θέλειν καὶ τὸ ἐνεργεῖν ὑπὲρ τῆς εὐδοκίας. Πάντα ποιεῖτε χωρὶς γογγυσμὸν καὶ διαλογισμόν, ἵνα γίνησθε ἄμεμπτοι καὶ ἀκέραιοι, τέκνα Θεοῦ ἄμωμα μέσον γενεᾶς γαλλιᾶς, καὶ διεστραμμένης, ἐν οἷς φαίνεσθε ὡς φωστῆρες ἐν κόσμῳ. Λόγον ζωῆς ἐπέχοντες, ἐς καύχημα ἐμοὶ εἰς ἡμέραν Χριστοῦ, ὅτι οὐκ εἰς κοινὸν ἔδραμεν, οὐδὲ εἰς κοινὸν ἐκάπιασα. Ἀλλὰ εἰ καὶ σπίνδαμαι ἐπὶ τῇ θυσίᾳ καὶ λειτουργίᾳ τῆς πίστεως ὑμῶν, χαίρω καὶ συγχαίρω πᾶσιν ὑμῖν, τάδε αὐτὰ καὶ ὑμεῖς χαίρετε καὶ συγχαίρετέ μοι. Ἐλπίζω δὲ ἐν Κυρίῳ Ἰησοῦ Τιμόθεον ταχέως πέμψαι ὑμῖν, ἵνα κἀγὼ εὐψυχῶ γνοὺς τὰ περὶ ὑμῶν. Οὐδίνα γὰρ ἔχω εἰσόψυχον, ὅς τις νησίως τὰ περὶ ὑμῶν μεριμνήσει. Οἱ πάντες γὰρ τὰ ἑαυτῶν ζητοῦσιν, οὐ τὰ Χριστοῦ Ἰησοῦ. Τὴν δὲ δοκιμὴν αὐτοῦ γνώσκετε, ὅτι ὡς πατρὶ τέκνον σὺν ἐμοὶ ἐδούλωσεν εἰς τὸ εὐαγγέλιον. Τοῦτον μὲν οὖν ἐλπίζω πέμψαι, ὡς ἂν ἀφείδω τὰ περὶ ἐμὲ ἐξ αὐτῆς. Πέποιθα δὲ ἐν Κυρίῳ ὅτι καὶ αὐτὸς ταχέως ἐλύσαμαι. Ἀναγκαίαν δὲ ἤγασάμεν Ἐπαφρόδιτον τὸν ἀδελφὸν καὶ συνεργὸν καὶ συστρατιώτην μου, ὑμῶν δὲ ἀπόστολον καὶ λειτουργὸν τῆς κραίας μου, πέμψαι πρὸς ὑμᾶς, ἐπειδὴ ἐπιπαθὼν ἦν πόντος ὑμᾶς ἰδεῖν, καὶ ἀδημονῶν, διότι ἠκούσατε ὅτι ἐσθήνισεν. Καὶ γὰρ ἐσθήνισεν παραπλήσιον θανάτῳ, ἀλλὰ ὁ Θεὸς ἐλέησεν αὐτόν, οὐκ αὐτὸν δὲ μόνον, ἀλλὰ καὶ ἐμέ, ἵνα μὴ λύπην ἐπὶ λύπην σχῶ. Σπουδαιότερως οὖν ἔπεμψα αὐτόν, ἵνα ἰδόντες αὐτὸν πάλιν χαρῆτε, κἀγὼ ἀλειπότερος ὦ. Προσδέχεσθε οὖν αὐτὸν ἐν Κυρίῳ μετὰ πάσης χαρᾶς, καὶ τοὺς τοιούτους ἔντιμους ἔχετε, ὅτι διὰ τὸ ἔργον Κυρίου μέχρι θανάτου ἔγησιν, Παραβαλουσάμενάς τε ψυχή, ἵνα ἀναπληρώσῃ τὰ ὑμῶν ὑστέρημα τῆς πρός με λειτουργίας.